Hello everybody. Konni days back I've opened the floor for questions and chala questions chala mandi adigaru. Konni common questions unnai and konni interesting new questions also unnai. So we'll nenu veelainanni questions ki answer cheyadan try chestunanu prastham. Let me see. Let me just first apologize first day evaraithe cheyalekapoyano, but we have long way to go. Inka bolden sarlo manam Q&A chetam parledu. So let me start with okay, first question. Chittiala Naresh, he is asking me, Sogade Chinninayanalo mee character enti? Bon chese mundu enduku ruchi? Chustaru kada sarlo cinema. It's very short. Let me tell you, full length character kaadu, but definitely na gunchi maatladukuntaru. Positive. It's a short and cute role. Anasuya ante inka ishtam perugutundi, ishtam unna vallakane confidence nakundi. Just wait, it's I think just couple of weeks more, so ante chudandi chudandi. Okay, next question is from Tarun Power King Venu. Do you feel guilty after leaving Jabardast? Asal marakapodalaru kada meerantha Jabardast Anasuya anna. I feel guilty after leaving Jabardast? I don't think so. You move on in your life kada, ఇలా జరుగుతుంటాయి. ఫ్యూ ప్లాన్ ఆఫ్ యాక్షన్స్ ఉండవు అప్పుడప్పుడు. జస్ట్ వాజ్ డెస్టినీ. జబర్దస్త్ చేయడం డెస్టినీ, జబర్దస్త్ లీవ్ చేయడం కూడా డెస్టినీ నాకు. లైక్ ఐ సెడ్, ఇట్ వాజ్ ఐ వాజ్ ఎక్స్పెక్టింగ్ మై సెకండ్ చైల్డ్, సో ఐ హ్యాడ్ టు లీవ్ జబర్దస్త్. ఐ షుడ్ నాట్ ఫీల్ గిల్టీ అబౌట్ హ్యావింగ్ మై సెకండ్ బేబీ. ఐ డోంట్ థింక్. ఐఎమ్ వెరీ హ్యాపీ అబౌట్ హౌ మై లైఫ్ ఈస్ గోయింగ్ ఆన్. థ్యాంక్ యూ. అండ్ నెక్స్ట్ ఇస్ విశ్వశంకర్ సర్దార్. I am going to plan a multi-starer film with Pavan and Ajit. That is Pavan Kalyan garu and Ajita. Itta superstars tota. Oh. And I'll give you two options. You give me two options. One is item song and two is Pavan or Ajit's sister. And sir, Vishwashankar Sardar. Meeku Telugu vachcho raado ani anukuntunna, mee peru batti teliyadu gaani. So let me just answer you in English. Number one is that Anasuya the actor wants to be proved as an actor first, then maybe ellipomma no acting ki paniki raavu anukunnappudu na dance kodda goppo nachutun janala kabatti appudu item song tho batikestane adi kuda avasaram unde. Else Pavan, it's not about you. I want to do a heroine role or a sister role or a bamma character or an amamma auntie. I really don't have any parameters like that, provided I have to be noticed. I mean, every actor ilage cheptaru, but entha sepu unnav ani kadanneya, ela unnav anedi important. Yes, that's my priority. Next question. Kaumudi Patruni. Nice name, very different. Being a family person, how can you maintain your schedule but your inspiration to upcoming people who are going to start career after marriage and kids too? Thank you very much, Kaumudi. I appreciate it, and I think you're on the right track understanding me. Nenu na schedule ni ela maintain chestanu as a family person is that I have the clarity in life that whatever you do, end of the day, it's for your family. So vaalla meeku, you have to categorize, balance your life, balance your everything in life. So manam enta sampayisnam, why we are earning, what are we doing out of it, it's all with the family. That clarity I have. Adi meeku vaste ante, you'll be like me ante. And like I said, thank you very much that you find me an inspiration. Of course, marriage is not a barrier, having kids is definitely not a barrier, because I think I'm proud enough to admit that yes, I am an example. Thank you. Next question is from Dharani Dutt. Dutt, wow, Sardar, Patruni, Dutt, Mirandru. You guys are, I mean, me surnames chustunte me North Indians la unnaru. So meeku answer Telugu lo cheppala, English lo cheppala, Hindi lo cheppala. English lo maatladutunte titestunnaru nannu chaala mandi. English is a universal language ani nenu andarki ardham avutundani cheptunte danni kuda tirutunnaru meeru. Okay, anyway, let me just see what's her question. Dharani asks, in a small period, you changed your position from unknown to a well-known person to the people. What is the crucial step which helped for your development? Small period. First is Dharani. Maybe I don't know how to agree with your statement as chala takku time lo, like bahut, in a very small
span of time I'm where I'm today. So people who take a longer time, the amount of hard work they put. Number two, people in a short time and the amount of hard work they put. That's your answer. And the crucial step is that maybe, like I said, the hard work put in. And right things at the right time, maybe, yeah. Next question is from Sai Sujit Verma. Just give an incident when you're too nervous on the stage. Misspelled some names, shivering, sweating, simply what was the scariest thing happened to you? Professionally or personally? Too many questions in one, Mr. Sai Sujit Verma. Okay, incident and jeppes in Nadge Saramiro. Yes, there were lot of moments I had when I was really nervous. I was almost, sorry to use this word, like peeing in my pants. Too nervous on stage in my initial career time lo, definitely. In fact, ippudu kuda edana pedda live events annitlo lopala evaro shake up dilla shake tu untadu anamata. So but I the improvement in me is that I've learned to overcome it soon. Intaku mundu adi continue ayyedi eppudu stage ni chusina. But yes, I feel equally nervous as my first show, but I overcome it and balance it. And scariest thing that happened to me? Which is the scariest thing? I'm normally very fattu ante nenu urikene bayapadtanu. I get scared very soon. Thanks to my family support, who are my strength, and you guys, definitely you guys, yeah. I mean, there are two types of people, my haters and my lovers, like my admirers. Both of you are equally important to me in giving me strength. Thank you that way. And next question is from Gembali Vikas. Oh, Telugu abbaye meraithe. Okay, Gembali Vikas annaru enduku meeru cinema lo cheyaledu? చేస్తున్నాను సార్, ప్రస్తుతం రెండు సినిమాలు చేస్తున్నాను, ఒకటి పివిపి బ్యానర్లో, ఒకటి అన్నపూర్ణ స్టూడియోస్ సోగాడే చిన్న ఆయన. ప్రస్తుతం ఈ రెండే చేస్తున్నాను, ఆఫర్స్ ఉన్నాయి, బట్ ఈ రెండు రిలీజ్ అయ్యి అమ్మ అనసూయ నువ్వు చక్కగా యాక్టింగ్ చేస్తున్నావు అని ఫీడ్బ్యాక్ వస్తే తప్పకుండా ఇంకా చేస్తాను. ఓకే, నెక్స్ట్ క్వశ్చన్ ఇస్ ఫ్రమ్ అభిలాష్ కోపర్తి. వాట్ వుడ్ అనసూయ భరద్వాజ్ బీ ఇఫ్ షీ వుడెంట్ హావ్ కమ్ ఇన్ ఫ్రంట్ ఆఫ్ ద కెమెరా? మేబీ నేను కెమెరా ముందుకు రాకముందు ఏదైతే హెచ్ఆర్గా చేస్తూ ఉన్నానో, ఐ వాజ్ అ హ్యూమన్, ఐ వాజ్ ఇన్ టూ హ్యూమన్ రిసోర్సెస్, సో మేబీ అదే కంటిన్యూ చేసేదానేమో, ఐ గెస్, యా. నెక్స్ట్ మధు రావ్. మై వైఫ్ షీ రియలీ లైక్స్ యూ వెరీ మచ్. ఎవ్రీ టైమ్ షీ ఆస్ హౌ షీ మెయింటైన్ గ్లో స్కిన్ ఆఫ్టర్ మ్యారేజ్. ఇఫ్ యూ ఆన్సర్ ఫర్ దిస్ షీ ఫీల్స్ వెరీ హ్యాపీ. ఓకే మధు గారు, మధు గారు అండ్ మిస్సెస్ మధు గారు, థ్యాంక్ యూ సో మచ్. నాకు గ్లో ఉందా? ఓకే, ఏంటో గ్లో కాదు, ప్రస్తుతం మాత్రం పింక్ పింక్గా బ్లష్ అవుతున్నాను అనుకుంటా నేను. పెళ్ళి తర్వాతే కదా స్కిన్ గ్లో అయ్యేది, బికాజ్ దట్స్ హౌ యూ బికమ్ కంప్లీట్ హ్యావింగ్ అ ఫ్యామిలీ దట్ వే. ఐ థింక్ జస్ట్ బీయింగ్ హ్యాపీ అండి, ఉన్న దాంట్లో సంతృప్తి చెందడం, ఎక్కువగా ఆశించకపోవడం. డోంట్ ఎక్స్పెక్ట్ టూ మచ్ ఫ్రమ్ యువర్ లైఫ్, జస్ట్ బీ కంటెంటెడ్ విత్ వాట్ యూ హ్యావ్. ఎస్, అఫ్ కోర్స్ థింక్ బిగ్, బట్ ఇఫ్ యూ కాంట్ మేక్ ఇట్ డోంట్ బి డిసప్పాయింటెడ్. మేబీ యూ షుడ్ గెట్ అప్ అగైన్ అండ్ ట్రై అగైన్, అంతే. ట్రై చేస్తూ ఉండాలి, దేనికి డిసప్పాయింట్ అవ్వద్దు. అన్నిటినీ ఆనందంగా, గుడ్ అండ్ బ్యాడ్ రెండింటినీ ఆనందంగా యాక్సెప్ట్ చేస్తూ ముందుకెళ్తూ ఉండడమే ఐ థింక్ మై సీక్రెట్. ఈవెన్ ఫర్ గ్లోయింగ్ స్కిన్ బేసిక్లీ, ఇఫ్ యూ ఫీల్ గుడ్ ఫ్రమ్ ఇన్సైడ్, లోపల హ్యాపీగా ఉంటే బయట న్యాచురల్గా బ్యూటిఫుల్గా ఉంటారు మీరు. And again, I thank all of you and my family for it. Meek boring anpichina, I have to, because you are the reason I am. Thank you. Next is from Amrit Kumar. Naag to Naag sir to movie chestunnar kada, ippudu silver screen lo entry istunnaru. So meeku aa experience ela undi? Fantastic, fantabulous, definitely. Naag sir, he's extraordinary. I've been his huge fan. Naak Naag sir ante naaku cinemaal meeda interest kaligindi ante first Nagarjuna garu, Ramakrishna garu, villiddarni chusi they're my still most all time favorite couple on screen, and now they're off screen kuda, not as a couple, but Ramya ma'am is a superb individual. Naag sir is also
అసలు ఇప్పుడు కూడా ఎలా ఉన్నారు, నిజంగా ఆయన మన్మథుడు అంటారు, కింగ్ అంటారు. ఐ థింక్ ఐఎమ్ లక్కీ ఇనఫ్ టు షేర్ ద స్క్రీన్ స్పేస్ విత్ దెమ్ దట్ టు ఇన్ అ క్యూట్ వే. ఇట్స్ బీన్ అమేజింగ్ అండి, అమేజింగ్ ఎక్స్పీరియన్స్. అండ్ మేబీ ఐ వుడ్ వాంట్ మోర్ ఆఫ్ ఇట్ తప్పకుండా. మై నెక్స్ట్ క్వశ్చన్ ఈస్ ఫ్రామ్ వగ్గుల హారిక. హౌ ఆర్ యూ మెయింటైనింగ్ అ గ్లామర్ బీయింగ్ అ మదర్? ఇఫ్ యూ క్యాన్ షేర్ కరెక్ట్ టిప్స్ టు ఆల్, ఇట్ విల్ బీ హెల్ప్ఫుల్ టు యూ. ఏంటి అందరూ ఇలాంటివే అడుగుతున్నారు రియలీ హారిక? అండ్ లాట్ ఆఫ్ పీపుల్, చాలామంది ఇలాగే అడుగుతున్నారు దట్ ఒక మదర్ అయ్యుండి కూడా ఎలా గ్లామర్. నాకు ప్రాపర్గా యాక్చువల్లీ గ్లామర్ అంటే అర్థం ఏంటో నాకు ఇంకా తెలియదు. మేబీ జస్ట్ బీయింగ్ వెరీ ఎనర్జెటిక్ అండ్ హ్యాపీ, ఇఫ్ యూ మీనింగ్ దాట్. నేను ఆల్రెడీ మధు గారికి కూడా ఇందాక చెప్పాను అదే, హారిక యు జస్ట్ బీ యువర్ సెల్ఫ్, బీ హ్యాపీ, బీ కంటెంటెడ్. అండ్ ఎస్, ప్రాక్టికల్గా చూడాలంటే ఇవి ఒక రీజన్. అండ్ ఆల్సో యు బీ ఎ మదర్ ఆఫ్ వన్ ఆర్ బీ ఎ మదర్ ఆఫ్ 10, ఐ డోంట్ నో. 10 మందికి మై గ్రాండ్ మదర్ ఇస్ వాజ్ అ మదర్ ఆఫ్ 8. ఆ కాలంలో అసలు అంతమందికి ది గివ్ బర్త్ అండ్ మై గ్రానీ వాజ్ స్టిల్ అ హార్టీ, ఐ టెల్ యూ. సో యా, డోంట్ గివ్ అప్ ఆన్ యువర్ సెల్ఫ్. నాకేంటి ఇప్పుడు ఇద్దరు పిల్లలు, ఆంటీని అయిపోయాను అని, ఆంటీలు హాట్గా ఉండాలని ఎవరు చెప్పారు? నన్ను చూడండి, నాకు ఇద్దరు పిల్లలు అయినా కూడా నథింగ్ షుడ్ స్టాప్ యూ ఫ్రమ్ బీయింగ్. మీరు ఎలా వర్క్ చేస్తున్నారో నేను అలాగే వర్క్ చేస్తున్నాను. మై వర్క్ డిమాండ్స్ లుకింగ్ గుడ్, బీయింగ్ ఫిట్, సో ఐఎమ్ డూయింగ్ ఇట్. యువర్ వర్క్, ఈవెన్ ఇఫ్ ఇట్ డజంట్ డిమాండ్, యువర్ లైఫ్ డిమాండ్స్ యూ బీయింగ్ ఫిట్ అండ్ హెల్దీ అండ్ బ్యూటిఫుల్. సో డూ దట్, అంతే. నెక్స్ట్ సాయి నిక్కం, వాట్ ఈజ్ యువర్ నెక్స్ట్ మూవీ ఆఫ్టర్ సోగ్గడి చిన్నయన? లైక్ ఐ సెడ్, క్షణం, దట్స్ టెంటేటివ్లీ టైటిల్డ్ యాజ్ ఆఫ్ నౌ ఫ్రమ్ పీవీపీ బ్యానర్. ఐఎమ్ రియలీ లుకింగ్ ఫార్వర్డ్ టు దట్ ఫిల్మ్, ఎక్స్పెక్టింగ్ అ లాట్ ఆఫ్ రెస్పాన్స్ ఫ్రమ్ యూ గైస్, బీ ఇట్ పాజిటివ్ ఆర్ నెగటివ్, వాట్ ఎవర్. ఇట్ ఈస్ అ వెరీ క్లోజ్ టు మై హార్ట్ థింగ్ బికాస్ దట్స్ మై ఫస్ట్ ఇన్ ఫ్రంట్ ఆఫ్ ద బిగ్ కెమెరా, యాజ్ ఇన్ సిల్వర్ స్క్రీన్ కోసం. సోగ్గాడే హ్యాపెండ్ లేటర్, బట్ ఐ థింక్ ముందు సోగ్గాడే రిలీజ్ అవుతుంది నాది. వాట్ ఎవర్, బోత్ ఆర్ వెరీ క్లోజ్ టు మై హార్ట్ ఇన్ డిఫరెంట్ వేస్, రెండు డిఫరెంట్ క్యారెక్టర్స్ దట్ వే. సో ఎస్, దట్ ఈస్ ఇట్. ఓకే, నెక్స్ట్ క్వశ్చన్, మీ ఫేవరెట్ హీరో అల్లు అర్జున్ అన్నావు, మరి నెగటివ్గా ఎందుకు మాట్లాడావు? మీరు ప్రాపర్గా చూసుంటే మీరు నన్ను ఇలా తప్పుగా అర్థం చేసుంటారు. ప్లీజ్ గో త్రూ మై క్లారిఫికేషన్ వీడియో. ఎస్, మై ఫేవరెట్ హీరో యాక్చువల్లీ మీకు ఒక్కళ్ళకంటే ఇద్దరు ముగ్గురు నలుగురు ఫేవరెట్ హీరోస్ ఉంటే ఏమన్నా ఇష్యూ? ఐ డోంట్ థింక్ సో. ఎస్, అల్లు అర్జున్ ఇస్ వన్ ఆఫ్ మై ఫేవరెట్స్. నాగ్ సార్ ఇస్ వన్ ఆఫ్ మై ఫేవరెట్స్. ఐ రియలీ లైక్ ప్రభాస్ టూ. అండ్ సి, ఒక్కొక్కళ్ళు ఒక్కొక్కటి ఇష్టం. నాకు 10 మంది కూడా ఫేవరెట్ ఉన్నారు సార్, తప్ప మీకు లేరా ఏంటి? ఓకే, నెక్స్ట్ క్వశ్చన్ ఈస్ ఫ్రమ్ కమసాని ప్రవీణ. తను అడుగుతున్నారు, యువర్ లైఫ్ ఇస్ సో సింపుల్, హౌ ఆర్ యూ ఫీలింగ్ సింపుల్ ఈవెన్ విత్ సో మచ్ పాపులారిటీ? ఐ లైక్ యువర్ క్వశ్చన్ అండ్ ఐ థింక్ ఐ వాంటెడ్ దట్ వే. నేను కావాలనుకున్నాను కాబట్టి అలా. ఐ డోంట్ లెట్ ఈవెన్ పాపులారిటీ ఆర్ నెగటివిటీ పాజిటివిటీ ఏదన్నా అది టూ మచ్గా నన్ను ఎత్తుకెక్కించుకోను నేను. దెర్ ఈజ్ అ సేయింగ్ అంటూ ఉంటారు దట్ ఒక నావలో నావ ఎప్పుడు మునుగుతుందంటే ఆ నీళ్ళని నావలో మొత్తం రాణిస్తేనే మునుగుతుంది అంటారు. సో ఐ డోంట్ టేక్ టూ మచ్, ఐ డోంట్ టేక్ ఎనీథింగ్ గుడ్ ఆర్ బ్యాడ్ టూ మచ్ టు మై హెడ్. ఐ కీప్ మైసెల్ఫ్ గ్రౌండెడ్. ఎంత ఎత్తుకెదిగినా కాళ్ళు భూమి మీదే పెట్టాలి అనే విషయం నాకు అర్థమైంది, నాకు తెలుసు. సో ఐ జస్ట్ కీప్ ఇట్ సింపుల్ సిలీ, అంతే. థ్యాంక్ యూ. అండ్ నెక్స్ట్ క్వశ్చన్ విజయ్ గారు, మై క్వశ్చన్ ఈస్ దాట్ టు గివ్ అడ్వైస్ టు హౌ టు కీప్ కామ్ అండ్ కూల్ ఆఫ్టర్ రిసీవింగ్ సో మెనీ వల్గర్ కామెంట్స్, హౌ టు సర్వైవ్ ఫ్రమ్ బ్యాడ్ కంపెనీ. క్యూట్. Yes, of course, I would want to tell that I think idi chaala mandiki oka paisachaga aanandam kuda kaligustund anukunta that whenever I find time I go through the comments. I feel really good and happy when I see positive things, and again I feel very strong when I see lot of negative, like you said, the vulgar comments.
ఐ ఫీల్ సారీ ఫర్ దోస్ పీపుల్. నాకు బాధేస్తుంది దట్ వాళ్ళ లైఫ్లో ఎంత ఫ్రస్ట్రేషన్ ఉంది, వాళ్ళకి కంట్రోల్ లేదు, దట్ ఎవరినైతే వాళ్ళు అడ్రస్ చేస్తున్నారో, ఫర్ ఎగ్జాంపుల్ నన్ను, నేను ఎవరినో ఇన్ పర్సన్ తెలియదు వాళ్ళకి, నన్ను టీవీలో చూస్తున్నారు, ఇష్టపడతారు, హేట్ చేస్తారు, దట్ ఈస్ ఆల్ దే నో అబౌట్ మీ, బట్ స్టిల్ దే హ్యావ్ దట్ జాబ్లెస్నెస్, అంత పని లేకుండా ఉన్నారా అనిపిస్తుంది. ఐ మీన్, ఎంత ఫ్రస్ట్రేషన్ ఉంటే లైఫ్లో ఎవరో తెలియని వాళ్ళని అనేసి బూతులు మాట్లాడేస్తుంటారు. ఐ రియలీ ఫీల్ సారీ ఫర్ దెమ్ అండ్ ఐ థింక్ దే రియలీ గెట్ అ లైఫ్ వెరీ సూన్. బాధేసింది అంటే ఐ డోంట్ థింక్ ఇట్స్ వర్త్ రియాక్టింగ్. ఎస్, అల్లు అర్జున్ టైంలో ఐ హ్యాడ్ టు రియాక్ట్ అబౌట్ బన్నీ బికాజ్ హీ ఐ రియలీ అడ్మైర్ హిమ్. అలాంటిది నన్ను మిస్అండర్స్టాండ్ చేసుకున్నానంటే కొంచెం కష్టంగా అనిపించి రియాక్ట్ చేశాను. అదర్వైజ్ ఇన్న చిన్న చిత్క వాటికి వెన్ దే రియలీ అబ్యూజ్ ఆర్ మిస్అండర్స్టాండ్ మీ, ఐ ఫీల్ సారీ ఫర్ దెమ్. దట్స్ ది ఓన్లీ థింగ్ ఐ థింక్ ఐ డూ. దట్స్ హౌ యూ కీప్, లైక్ ఐ సెడ్, విజయ్ గారు ఎవరు కూడా నా విషయంలో, నేను సీత కష్టాలు సీతకి, పీత కష్టాలు పీతవి. సో ఎవరి లెవెల్ ఆఫ్ ప్రాబ్లమ్స్ వాళ్ళకు ఉంటాయి, యూ జస్ట్ హ్యావ్ టు కీప్ కామ్ నిజంగా. ఎందుకంటే ఇట్స్ ఓన్లీ ద టైమ్ విచ్ హీల్స్ ఎవ్రీథింగ్. అదే విషయాన్ని మళ్ళీ తర్వాత నేను ఇప్పుడు నాకు నేను కూడా అప్పుడప్పుడు నేను ఎలా రియాక్ట్ అయ్యానో చూసుకుంటే నాకు బోల్డది నవ్వుస్తుంది, అసలు అవసరమా రియాక్ట్ అయ్యి అవ్వాల్సింది అని అనిపిస్తుంది. సో ఇట్స్ జస్ట్ టైం, టైం పాసెస్, ఎవ్రీథింగ్ పాసెస్, అంతే. నెక్స్ట్ కృష్ణ కిషోర్ గారు అడుగుతున్నారు, హూ ఇస్ యువర్ ఫేవరెట్ యాంకర్ ఇన్ స్మాల్ స్క్రీన్? అనవసరంగా క్వశ్చన్ వేస్ట్ చేశారు, నేను ఎన్నిసార్లు చెప్పాను, వీలైనప్పుడల్లా చెప్తుంటాను. డెఫినెట్లీ ఇట్స్ సుమక్క, షీఈస్ మై ఫేవరెట్ యాంకర్ ఆన్ స్క్రీన్, ఆఫ్ స్క్రీన్ ఆల్సో. ఆఫ్ స్క్రీన్, ఆన్ స్క్రీన్ ఐ హావెంట్ సీన్ మచ్ ఆఫ్ రెస్ట్ ఆఫ్ దెమ్. ఎస్, జాన్సక్క ఇస్ ఆల్సో సూపర్, ఉదయభానక్క ఇస్ ఆల్సో సూపర్, దే వెరీ వండర్ఫుల్ లేడీస్ ఆఫ్ స్క్రీన్ కూడా. ఆన్ స్క్రీన్ నేను ఎక్కువగా చేయలేదు కాబట్టి, బానకతో చేశాను తడాకా షో, షీ ఈజ్ అ వెరీ వండర్ఫుల్ ఉమెన్. ఎస్, ఆల్ ఆర్ గుడ్ అండ్ టు నేమ్ ఆఫ్ యూ టాప్ చెప్పాలంటే సుమక్క. ఓకే, చరణ్ రెడ్డి ఈజ్ ఆస్కింగ్ మీ, అనసూయ గారు, ఐ వాంట్ టు నో అబౌట్ యువర్ స్కూలింగ్ అండ్ ఎడ్యుకేషనల్ బ్యాక్గ్రౌండ్. స్కూలింగ్, ఎస్, నేను సెయింట్ ఆన్స్లో చదివాను. మై హై స్కూల్ ఇస్ ఫ్రమ్ సెయింట్ మీరాస్ గ్రామ హై స్కూల్ అండ్ దెన్ మై ప్లస్ వన్ ప్లస్ టూ ఇస్ ఫ్రమ్ సెయింట్ థామస్ కాలేజ్. గ్రాడ్యుయేషన్ ఇస్ ఫ్రమ్ సెయింట్ ఆన్స్. నేను బీఏ చేశాను, తర్వాత ఎంబీఏ చేశాను ఫ్రమ్ భద్రకా కాలేజ్. ఐమీన్ ఎంబీఏ హెచ్ఆర్. ఎస్, అంతే, అంతకంటే ఎక్కువ చదవలేకపోయానండి, చాలు. సో ఎస్, ఇప్పటికి ఇది చాలు. మ్యాక్సిమమ్ ఆల్మోస్ట్ చాలామంది ఇలాంటివే, ఐ మీన్ ఆల్మోస్ట్ సిమిలర్ క్వశ్చన్స్ అడిగారు, వాళ్ళందరికీ కూడా ఆన్సర్ వచ్చిందనే అనుకున్న ఉద్దేశంతోనే నేను ఇప్పుడు సైన్ ఆఫ్ చేస్తున్నాను. బట్ వీల్ హ్యావ్ మోర్ ఆఫ్ సచ్ సెషన్స్ యాజ్ మెనీ యాజ్ పాసిబుల్. తప్పకుండా ఐ కీప్ ఇన్ టచ్ అండ్ ఐ వుడ్ వాంట్ టు థ్యాంక్ ఎవ్రీ వన్ వన్స్ అగైన్ ఫర్ ఆల్ యువర్ కంటిన్యూస్ లవ్ అండ్ సపోర్ట్. అలాగే కీప్ దెమ్ పోరింగ్ ఇన్, కీప్ యువర్ లవ్ అండ్ సపోర్ట్ అండ్ హేట్రెడ్ ఆల్సో పోరింగ్ ఇన్ బికాస్ యూ ఆల్ మేక్ మీ స్ట్రాంగ్. థ్యాంక్ యూ సో మచ్ అండ్ లవ్ యూ ఆల్ వన్స్ అగైన్. రంజీ గారి మీద అభిప్రాయం అంటే నాకు ఆయన పెద్దన్న మా ఇంట్లో చదివి నుంచి అన్ని పక్కన పెట్టేసి ఆయన ఒక రోల్ మోడల్. నా లైఫ్లో నేను ఏం చాయిస్ తీసుకున్నాను, ప్రాబ్లమ్ ఏం, నా లైఫ్లో ప్రాబ్లమ్ బిగ్గెస్ట్ డెసిషన్ నేను తీసుకుని నా యాక్టింగ్ కెరీర్ పర్సూ చేస్తాను.